মনে অইল, আজকের রাইতটা অন্তত আমরা ওখানো কাটাইলি। অয়, এছাড়া তো আর কুনু উপায় নাই। না। আমি একটা জিনিস বুঝলাম না, আমরা মেইন রোড দেখিয়া অত ভিতরে আটি আইলাম কেনে? গাড়ি যেখানো নষ্ট অইছে, ওখানো থাকলে তো অইলো নে। ইখানো থাকলে কিলা অইলো নে? ও একটা কথা কইলা, দেখছো না, ই যে বাটে গাড়ি আইছে, ইটা নির্ঘাত ডাকাইতর গাড়ি। ডাকাইতর গাড়ি 100%। ওলা মানুষ আটকাইলো রাস্তা। আমরা যে জান লইয়া বাঁচিয়া আইছি, ওখানো আল্লাহর গেছে শুকরিয়া আদায় করো। শুকরিয়া আদায়। শুকরিয়া আদায় কিলাখান করতাম? আমরা দুইটা ফুড়ি মানুষ তুমরার লগে আছি, তুমরা চিন্তা করতায় না নি? ও তো কুন্তা করার নাই, বিপদে একটা আইছে, অখন আমরা কিতা করমু? আমরা কত সুন্দর চাইরটা মানুষ বারাইলাম, আমরা ট্যুরো আইতাম, আনন্দ ভ্রমণ করতাম। অখন ইগু যে আমরার মাটি অইযিবো, ইগু তো বুঝছিলাম না। কপালো যেখান আছে, ইখানো অইবো। ই গাঁওর নামও জানি না, কুনানো ঢুকছি, ইখানো কইতাম পারি না। জাগাটা যে নিরাই, আমার কিন্তু বেশি ওরে ভাই, এমনি সময় আছে নি, আশপাশ থাকি নানান বিপদ আইতে পারে। ওখানো ডর করে রাখা। এমনি কুনু মানুষ পাইলে তো ভালো আছে, কিন্তু অইবো না, আমি কাকুই। ডরাইও না তুমি, তাই আমরা আজকে রাইতটা ওখানো কাটাই, সকাল অইলে যাইমু কিনা। ই কিতা কও? কষ্ট করে রাইত কাটাইমু কিলাখান? কিতা যদি মাথাত লাগি তার লাগি? আমার কথা হুনো, তুমরা দুইজন ধরো ঘুমাইলে, আমরা ফারা দিমু। আমরা ঘুমাইলাম, তুমরা ফারা দিবায়। কিছু তো করার নাই। আমরা বুঝতে পারো তুমরা। জানখান তো রক্ষা করতে। তুমরা অন্য কিছু ভাবিও না। আমরা বন্ধু বান্ধব। এমন কিছু না যে আমরার অন্য কুনু উদ্দেশ্য আছে। কিছু করার নাই, বিপদ আমরা হলো। ইলা খোলা আকাশর নিচে কিলা থাকা যায়? কিতা করতাম তুই ক? আরে, এই যে আমরা এগিয়ে কোনো রাস্তা, আমরা আটা শুরু করলে। আগে তোমার অন্ধকার পাই যাইতে আমরা। আমি ঘুমাইতে পারতাম না। আমার ঘুম আইতো না। না ঘুমাইলে জানখান তো নিরাপদ থাকবো। আমরা তো এখানো বাঁচিয়া থাকতাম। বসত করে আমরা কাটাইলে, কুনু আশেপাশের মানুষ যদি একটু থাকে, আমরা কথাবার্তা বলি না, যদি আয়, তখন আমরা কইমু না যে আমরা আরাই গেছি আসলে, বা কারা আই গেছি, আমরা কইতা পারি না কোনো নাই। ভালা লাগের না আমার। আইলাম আনন্দ করার লাগিয়া। আই এই কোন বিপদে পড়লাম? সামনে দিকে অন্য ইয়া করো, অন্য তোমার দেশ নিয়ে, কথা করার নাই। তুমরা তো বেটা মানুষ আছো, কথা নাই, তুমরার চিন্তা নাই। ও বেটা। আমরা অইলে বেটি মানুষ। আমরা তাতে তুমরার কুনু ক্ষতি অইতো না, তুমরা চিন্তা করিও না। কোনো রাইট থাকে না বা কোনো পথ নাই। কাগজ উগজ থাকলে বাদ দাও। দেখি আছে, কোনো। কি একটা বিপদের মাঝে পড়লাম বলতে। তুমরার লাগিও তো বেশি খারাপ লাগে, তুমি বুঝো না। আমরা তো চিন্তা করতে তখন আর কিতা করবে? আমার সাথে তো থাকি। আমার তো মায়া সাথে না। আমরা হয় না, বলো, বই থেকে আমরা কষ্ট মষ্ট করি। এটা তো করার নাই। কিরকম কত সময় বইমু? নাই, তুই মোটামুটি। মোবাইল তোরটা চার্জ নাই, মানে? না, আমারটা বন্ধ হয়ে গেছে। আমারটা একবারে বন্ধ হয়ে গেছে মোবাইল। বন্ধ থাকা ভালা, এই ডাকাইতে পাইলে তো হতা লইয়া গেছে। কিতা করা যায়, কিতা করতাম? এক কাম করো, এই, মাথা রাখো। তোমরা কতক্ষণ ঘুমাও, তোমরা রেস্ট নাও। এর লাগে শুনো, আমি ঘুমাইতে পারতাম না। তোমরা ঘুমাও, আমার ঘুম লাগতো না। তোমরা দেখো কেউ হয় না, আমরা কতক্ষণ রেস্ট নিই। আরো একটা জিনিস চিন্তা করি ভাই, এই জঙ্গলের মাঝখানে এই বাড়ি কেন কে তুই? জানলাম না রে ভাই, চিনলাম না তো, না জানিয়া না বুঝে হামাইছি। অত ভিতরে আওয়া ঠিক হইছে না আমরা। মেইন রোডের বাইরে থাকলেও মনে হয় ভালা অইলো নে। এ শাম্মী, অখন আমরা কিতা করাবে? তুমি তাই দুইজনে মিল্লা যদি লাহাই উতাস করো, আমরা তো আরো ডরাই যাইমু। ঠিক না নিবে বন্ধু? হয়, হয়। না রে গো শাম্মী, এমনেও একটা বিপদো পড়ছি। মানে যদি তোমরা দুইওগে আমরারে সাহস দেও না, তে আমরা আরো ডরাই যাইমু। তোমরা ইতা কিতা লাগাইছো? তোমরা, আমরা হকল মিলিয়া তো আইছি আনন্দ করা। একটা অ্যাক্সিডেন্ট ঘটি গেছে, একটা বিপদ আইয়া উপরে পড়ি গেছে, ইগু থাকি কিলা আমরা কাটাইয়া উঠতাম, অখান আমরারে লগে থাকি সাহস দে। আর তোমরা কিতা আমরারে ডরাইরায় না কিতা রে? না বে, তোমরারে ডরাইতাম কেনে? তোমরারে ডরাইরাম না। অপরিচিত একটা জাগাত আইলাম, কপালো কিতা আছে, অখন চিন্তা কররাম। কেনে যে আমি আইলাম, ও সময় আমি কইছিলাম, আমি যাইতাম না, তোমরা যাও গিয়া। না মানলায় না তোমরা। এই, মুখখান বন্ধ কর। অনেক কিতা লাগি কুটকুটি করে। দেরি তো অইছে তোর লাগি। তোরে বারবার না করছি, টিলার উপরে উঠিস না। না, আমি ঝর্ণার উপরে দেখা যাইতাম, টিলার উপরে উঠিয়া সেলফি লইতাম, মেঘালয় সইতাম গিয়া। তোরে ডাকিয়া ডাকিয়া তো আমরা হাঞ্জা অইলো। তোরে পাই না তুকাইয়া। তুই একবারে বাইতে বাইতে টিলা লামলে একবারে হাঞ্জা গুয়াইয়া। তোর লাগি তো দেরি অইলো, নাই তো কোন বেলা বাড়িত গিয়া বই থাকলাম নে। খবরদার। আমার দোষ অই গেছে নি, হে? আইলাম তো। চুপ থাক। আইলাম তো আনন্দ লাগে, আমি তো সেলফি তুলতাম না নি। তোমরা দেখি ছাড়াইয়া পারবায়। তোর তো সময় লোকেরা কইলে হাঞ্জা অই যা, হাঞ্জা অই যা। আমরা হাঞ্জা অই গেলে রিস্কো পড়ি যাই। ও তো দূর অই গেছি আমরা। হে, আমারে আল্লাহ কেনে? কেনে আল্লাহ? আমি তো কইছিলাম নি আইতাম। আমার কথা হুন। কেউরে দোষাদোষি করিস না। আল্লাহ বিপদ দিছে। অখন দেখ, কুনু লাখান নি আল্লাহ আমরার বিপদটা কাটাইলে। অনো বউ নিরাই চুপচাপ বউ, মাথা কাম করের না। কতক্ষণ জিরা? বাদ দে। কিছু তো করার নাই এখন, বুঝছো? আর না হয় ডরাইস না। তুই ডরাইবি আর আমরাও ডরাবো। কত কাজ আমার শরীরে মানার না রেখে দিছে। তোমরা বেটাইন ইয়া ডরাইয়া মরিস। আর আমরা যে ডর লাগাই না, তোমরা ডর লাগাই না। চুপ থাকো, চুপ থাক। পানি তৃষ্ণা লাগছে। মনে যায় বইটা, ভুলি যা তো পানি খাইতে ভুলি যা। আরে বাবা, কিতা হামাই গেছে, এটা ফুক টুক হইয়া। ফুকে তো তাই মুখে উঠে, ওই দেখি তা কিতে ডাকে রে, ওই দেখি। এই যে আমার জানে মানে না, আমি কতটা সময় নিরাই বই, আমার মাথা কাম করে। ইয়াল্লা, কুনু মানুষে যদি আমরার কথাবার্তা হুইন্না থাকইন, কষ্ট করি আইবা, আমরা বড় বিপদো আছি। যেখানো আছি, চিনলাম না আমরা আসলে কই আছি না আছি। ডাকাইতর তাড়া খাইয়া আমরা অবায় আইছি। এই, রেস্ট নেবো তো। মজা থাকিও, তোমরা মাতো দিও। আমরা কত বলি রেস্ট লই। হুনলায়নি? হ্যাঁ, কত বড় একটা বিপদ মাথাত রাখিয়া তারা বলে রেস্ট লইতো। তারা ঘুম আই গই। চিন্তায় আমি মরি যাইরাম। না, না। আল্লাহ আল্লাহ করতো কই, তারা ঘুমার, দেখলি নি হালত? আমি তো আমার ফোনও থই আইছি। তুই আনলে না কেনে? তুই একদিনও ফোন লগে রাখস না। তোর কিতা সমস্যা? আমি একটু বুঝি না। আব্বা আম্মা কিতা কইবা? বাবা, ঘুম লাগি যায় রে বাবা রে। এক কাম করো। আসলে কিন্তু জঙ্গলার মাঝখানে একদম আসমানো চাঁদও নাই। ডর ডর আমারও করে। একটা কাম করে না। বলতে কি বারে, ওখানে আটতে আটতে দেখি না রে, একটা বাড়ি নিয়ে গেলে কেউ আওলানি লইতাম পারি। বন্ধু, আসলে এগুলো নিজেরও ডর করে। ওই খালি জায়গা, বিশুরি অর্ডার লোকে। যাও, আর, আর, আর। আন্দাজে কার ঘরো যাইতাম? চুর কইয়া এসে পিটাইবো। আমরা কইবো নি ভাই, আমরা দেখতে চুরের লাখান লাগে না। আন্দাজ মারছিস। আন্দাজ মারছিস। আমি যাইতে পারতাম না। ইটা করিস না রে, সামনে। তুই খালি বেশ সত্তর বার খালি তুই খরখান টানিস না রে, আমারও ডর করে, লোক খবরদার, আমরা জেলা আমরা কইলাম, আমরা তুই খাইলে আমরা কইবো না, আমরা যদি বিপদ। আমরা লোকে। আয়। আয়, উবাইস না, আয়, জলদি আয়। আইয়া বাবা, এমন ডরাইলাম। বিড়ির মাঝে দুইটা, সিগারেটের মাঝে দুইটা টান দিলাম, তাতে সাহস পাই। একটা জিনিস বুঝলাম না আমি। তোমরা কই লইয়া যাইরায় অত রাইত করিয়া? আর আটতে আটতে কই আইছি? মেইন রোড থাকি আটতে আটতে জঙ্গলর ভিতরে আইয়া হামাই গেলাম। হায় রে কপাল, অত চিন্তা করার তো কুনতা নাই। আমরা দেখলাম এখন বাড়ি নি পাই। জেরিসামেও তো কইলো, দেখি আমরা কুনু বাড়ি ঘর নি পাইলে আমরা। ই জঙ্গলর মাঝে বাড়ি কই থাকি পাইমু? আমারও যে ডর করে, তোমরা কিতা চাইরায়? আমরা কিতা চাইতাম আবার? আমরা কিচ্ছু চাওয়ার তো নাই কেন? আমরা খালি ওখানেও চাইতাম, আমরা একটু নিরাপদে থাকতাম। আমি আর ভিতরে যাইতে পারতাম না। সে রাস্তা, দূর রাস্তা তখন সে নাই মনে পড়ে। হায়, দেখি দে আমরা বাড়ি ঘর পাই নি। আও বে, আও, আও। ডরাইস না, তোমরা ডরাইও না। তোমরা ডরাই, আমরা আরো ডরাইলাম। আমরা লগে আও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হিয়াল কুত্তার ডাকে যদি ডরাও রে বাবা অকল, যমে যেবলা ডাক দিবো, অউ সময় কিতা করবায়? যমর ডাক বড় ভয়ানক ডাক রে বাবা অকল। এরে, আইও, আমরা এখান থাকি যাইগি। ওই, ওই, বদর, জেড ইসলাম, সুমাইয়া, আমরা এখান থাকি যাইগি। আমার ডর করে। ওই, ওই, আমরা যাইগি এখান থাকি। না, তোমরা এখান থাকি যাইতায় পারতায় না। তোমরা আমার বহু বছরের প্রতীক্ষার মেহমান তোমরা। তোমরা এখান থাকি যাইতায় পারতায় না। চাচাজি, চাচাজি, আপনে আমরার লগে ইলা মাতবা না, চাচাজি, আমরা ডরাইলাম। আমরা আসলে বাক্কা দূর থাকি আইছি। পথ হারাই আমরা ওবায় কেমনে কিলা জানি আইছি, আমরা কইতেও পারি না, চাচাজি। আপনে প্লিজ, আপনে আমরার লগে ইলাখান মাতবা না, আমরা খুব বেশি ডর করার। আমরা খুব ডরাইয়ার। আমরা রাস্তা ভুল করি, আমরা আইছি। আমরা যাইছি, চাচাজি। আমরার কুনু বেয়াদবি অইলে আপনে মাফ করি দিবা, আমরা যাইরাম। না, না, না। চাচাজি, ই বাড়িত কিতা কেউ থাকে না? থাকে। থাকে। আবার থাকে না। নিরাপদ আশ্রয় চাইরায় নি? যাও, ঘরো যাও, তোমরা ডরাইও না, আমি মানুষ। বদর, বন্ধু, আইরো, আমরা যাইগি। আমার বিষয়টা এখানো কিলা কিলা লাগে, বাদে নি আরো কুন বিপদো পড়ি। ওই, ওই, আমরা যাইগি। বুঝলাম না আমি, আমরা এখানো উবাই রইছি কেনে, যাইগি না কেনে আমরা? হয়, আমরা যাইগি। আই বন্ধু। আই। এই, তোমরা শান্ত। তোমরা দিলর মাঝে ডর ভয় রাখো, খুদারে তোমরা স্মরণ করো। জি। আশ্রয়র লাগি এখানো আইছো, তোমরা নিশ্চিন্তে নির্ভয়ে তোমরা আশ্রয় লইতে পারো। যাও, ঘরো যাও। চাচাজি, কিতা ডাকের চাচাজি? ডরাইও না, খুদারে ডরাও। আর কুনু ডর ভয় নাই। জি না, আর তোর কুনু ডর নাই চাচাজি। না, ইনো ডর করে, ইনো থাকা যাইতো না। কইলাম নু ডরাইতায় না, তোমরা আশ্রয়র লাগি আইছো, তোমরা থাকো, নিশ্চিন্তে থাকো। না বন্ধু, যাইগি রে ভাই, আইও না, যাইগি রে। আমরা এখন কই, তুমি যাও না, যে এলা ডাকে, ডর করে। যে কাম করি, না, না, ওবা, চাচাজি, আপনে একটু সুন্দর করি মাতউক্কা, আমরা একটু সাহস পাইমু। কইলাম নু বেটাইন, তুমরা ডরাইতায় না, আমি মানুষ। তুমরারে আমি বুঝাইয়া কইরাম, আশ্রয়র লাগি যেহেতু তুমিতাইন আইছো, আমার ওখানে থাকো, কুনু ডর ভয় নাই, মনর মাঝে সাহস রাখো, খোদারে খালি ডরো, কিচ্ছু অইতো না। যাও, সাহস রাখো, সাহস রাখো, আল্লাহ রসুলর নাম যেবা নিরা, তাইন মানুষ। আপনে মানুষ নানি? আমি মানুষ, আমি মানুষ। আমরা আজকে রাইত অনো কাটাই, আমার ডর করের, সামনে লাগার বিপদে পড়ছি। হ্যাঁ? চাচাজি, আপনেও থাকবা নি? আমি আছি। আইউক্কা ভিতরে। না, আমি আছি, তুমরা ডরাইও না, যাও। আপনে হারা রাইত থাকবা নি তো? আমি হারা রাইত আছি। ভিতরে জাগা আছে? জাগা আছে। গিয়া দেখিও তুমি তো থাকতে পারো। যাও। কিতা রে? সামনে কিতা অইছে? কিতা অইছে? কিতা অইছে? কিতা অইছে? বুড়া বেটা, বুড়া বেটা। ওই বুড়া বেটা, ওই গেল বুড়া বেটা নাই বে। বুড়া বেটা তো তোমরা আমারে কই আনছো? আমি কেনে আইতাম পারতাম না, থাকতাম পারতাম না। এই, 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 শান্ত। তুই কিতা লাগাইছস? বুড়া বেটা বারে। ইনো আইলো কই থাকি? ওই তো বেটা বারে মনো। আপনারা খাসা ঘুম থাকি দেখছেন, আমি তো হাল মারি উঠছি, না জানি কিতা অইছে ভাবছি। না গো শাম্মী, তুই যেটা লাগাইছস, ওই যে বেটা খালি চুপটা লাগিয়া আইছিল। তুই এমন উলি আরম্ভ করলে, আমরা কই না জানি কিতা অই গেছে গিয়া। শান্তি থাক। আনা আমি তুই ডরাই গেছস, বেচারা ভাই। বেচারা ভালা মানুষ। হয়। বন্ধু কত সুন্দর মতো বই রইছে, জিকির করে খালি। আর তুই ডরাই গেছস, তুই ডরাই গেছস। শান্তি থাক, ঘুমা। ঘুমা, আমরা আছি ওখানে। আমরা আছি। ঘুমা তুই, এই, সময় ঘুমা, ঘুমা। আচ্ছা, দাদু, আচ্ছা, আমরা আছি, আমরা আছি। ঘুমা, ঘুমা, আমরা আছি ওখানে। ঘুমা। আমরা আছি ওখানে, পরে, ঘুমা, যা, ঘুমা, ঘুমা, ঘুমা। এদিকে ঘুমা। আমরারে ডরাইও না তোমরা। এই, কুলফাল্লা করো। বলে, কুলফাল্লা করো। আমরা আছি অন্য কিছু না, শান্তি ঘুমা। কিতা ডরার কি বলে লইয়া আইছে? আল্লাহ, কোন বিপদে পড়ছি রে বা, কথা। ও দেখছাইন একটা হালত করবে। এটা শান্তিতে থাকতাম আছলাম কত সময়। এমনেও জানো ডর, তারা আড়াই যায় আর উল্টা ডর। ও। ঘুমা, ঘুমা, ঘুমা। ঘুমা। চোখ মুছ, চোখ মুছ। ডরাই করে বাবা, স্বাভাবিক। আমরা অতটা ইয়া করিস না। আমরারও থুড়া ভুল আছে। রমণীর গেরান না মাদকর গেরান, আমারে নেশাক্ত বানাই দিছে। চাচাজি, চাচাজি রে বা, না, চাচাজি, আপনারে বিশ্বাস করছিলাম, আপনারে মানুষ মনে করছিলাম, চাচাজি। চাচাজি, লক্ষ্মী চাচাজি, লক্ষ্মী চাচাজি, চাচাজি, চাচাজি রে বা। চাচা, আমি তুমারে বিশ্বাস করছিলাম, তুমি আমার বাপর লাখান, তুমি আমার, মাইরো না চাচা আমারে। চাচা। আরে ভূত। ও চাচা, তুমার আল্লাহর দোহাই লাগে। আয়। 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 আমার কান্দাত আয়। চাচাজি রে বা। যাইস না। চাচা। যাইস না। যাস কেনে রে ভূত? তোর গর্দনাটা আগ বাড়াইয়া দে। তোর শরীলর রক্ত বড় পরিষ্কার রক্ত। আমি এক ফুটা খাই। ইয়াল্লা চাচাজি, ইয়াল্লা, ইয়াল্লা চাচাজি রে বা, চাচাজি। ও ভাই। বাক্কা দিনর মাঝে মনুষ্য রক্ত খাই না। ইয়াল্লা। তোর গর্দনাটা আগ বাড়াইয়া দে, আমি এক ফুটা গর্দনার থাকি রক্ত খাইতাম। ইয়াল্লা। আমি পিপাসার্ত। মারিছে, মারিছে, মারিছে। মারিছে। কিতা অইছে? বন্ধু, হ্যাঁ? তুই দি হলো? তুই দি হলো? তুই জিতানি? ওই, ওই, আমি জিতা। তোরে মারিল। কিতা অইছে তুমার? তোরে তো মারিল। তুমরার কুনু সমস্যা অইছে নি? না, আমরা ঠিক। তোমরা কেন দৌড়াইল? হ্যাঁ? কিতা কইরা তোমরা? আমরা ওখানো আছলাম, কুনু আমরা গেছি না আমরা? না। ওখানো তো আমরা আছলাম। ওই। ইয়াল্লা। বন্ধু। তুই কুনু স্বপ্ন দেখছস বন্ধু? আমি তো স্বপ্ন দেখছি। আমার এই বুড়া বেটা দৌড়াইয়া লাঠি দিয়া। বাড়ি বাড়ি মারি। বাড়ি বাড়ি মারি দিছে। তুইও স্বপ্ন দেখছস? আমিও স্বপ্ন দেখছি বন্ধু, ওখান থাকি আমরা, তুই আমি ঘুমাইলাম না নি। আস্তে তুই ঘুম থাকি উঠছস। উঠিয়া উঠিয়া কইরা আমারে যে, "বন্ধু, ইখানো কাম নাই, আইও আমরা যাই গিয়া বারাইয়া। কোনো বাড়ি ঘর থাকলে ওখানো আমরা রাইত কাটাই দিমু নে।" আমি তোর কথা রাজি অই গেছি, ইতাও রাজি অই গেছে। আমরা চাইরজন বারাইয়া গেছি, গিয়া সাদা এক বাড়ি, তুরা আন্দার তুরা ফর। বুড়া বেটা। বুড়া বেটা, দারোয়ান। দারোয়ান। ওই, ঘরো হামাইবার পর একটা দিকে ওগুলো বুড়া বেটা লাগে। ওগু চিক মারছে, আমরা তাই গিয়া দেখি বুড়া বেটা নাই। নাই। এবার দেখি ওগুর কাছে গেছি বুড়া বেটা। আমরা তারা গেছি, তাই কয়, গিয়া দেখি আমরা গিয়া দেখি তাই আমার চিল্লাইছে, কেউ নাই। পরে দেখি আমারে দৌড়াইছে, তোরে দৌড়াইয়া লাঠি দিয়ে বাড়ি মারি দিছে। লাঠি দিয়ে বাড়ি মারি, তোরে মারছে, আমারে মারছে। ওখান থেকে আমরা ও জায়গাত রইছি। আমরা এখান থেকে গেছি যাবো না কেন? শিওর নেবে তোমরা? আমরা তো তোমরা এটা কিতা মাতরায়? বুঝতে পারছি। তো বুঝলাম না। খুব খারাপ দুঃস্বপ্ন দেখেছি বন্ধু। ডরাইয়া মাথার মাঝে তো অনেকটা হারাই দিছিলাম। ওটার লাগি মনে হয় আমরা দুঃস্বপ্ন দেখছি। আল্লাহ, আল্লাহ, রাইতটা কই যাবে রে বাবা মাবুদ। এতে আমি ঘুমাই গেছিলাম, আমি মনে হয় ঘুমাই ঘুমাই বোধহয় রাইত পাইছি। আল্লাহ আল্লাহ করো, রাইতটা কই যাও। আর ঘুমাইতাম না রে বন্ধু, আমি আর ঘুমাইতাম না। কি ভয়ানক একটা রাইত পার করলাম তোমরা আজকে। ঘুমাইও না, আমরা গফ লাগাই যাও, জাগা। বড় ভয়ঙ্কর এক রাইত।